เผ็ดบ่ มันเผ็ดเดียวนะ มื้อแรกก็หมากเผ็ดก็หมากเผ็ด ก็บอกน้องแล้ว หมากเผ็ดเผ็ดเด้อว่ะ ปานเจียวหมากเล่นมื้อนี้เนาะ โอ้ เกินยากเดียวเจียวหมากเล่นนะ ยากเดียวเข้าห้องน้ำ ไปล้างมือก่อน บอส นี่ขิงเหรอ เจ้าเผ็ดจังเลย มาหาหอยเนาะ มาหาหอยแต่บ่ได้หอยเนาะ หอยก็บ่อยากมีปานใด เพราะว่าเขาเจ้าดูดไปรอบนึงแล้วเนาะ ดูดไปรอบนึงแล้วก็เลยหอยมันก็เลยอยากหมดแล้ว ก็เลยมาฟังเสียงรถไถเนาะ เสียงรถไถแล้วดูดน้ำจะแซงเนาะ เพราะว่าน้ำมันสิหมดแล้ว ข้าวสิออก ต้องได้ดูดน้ำใส่เนาะ ดูดน้ำใส่ น้ำใส่นาเนาะ ข้าวก็กำลังเป็นตางาม แต่น้ำในหนองมันใกล้สิหมดเนาะ นี่ บ่อนเถียงนาแล้วเนาะ เราสินอนอยู่นี่ กระท่อมทำใจ นอนเลี้ยงไก่อยู่ทุ่งนา เวลาว่างของเขาเนาะ ตอนนี้ก็ได้ออกมา หลังจากเลิกเวียกเนาะ หมู่ก็ชวนมาเก็บหอย เก็บหอยอยู่ทุ่งนาเนาะ บ่ฮู้ว่าหอยสิมีบ่ โอ้ ข้าวกำลังออกฮวง ออกมากแล้วข้าวนี่เนาะ เออ น้ำหมดเนาะพี่น้อง ข้าวสิออกมากน้ำหมด ข้าวนาแซงเนาะ เดี๋ยวเบิ่งเนาะ เก็บหอยแดงสิได้กินอยู่บ่บัดนี้ ปลาเนี่ย โอ้โห เนื้อปลาครับ ปลาพวกนี้ สิได้หอยเฮ้ย ลงนะแม่ดี ดูดน้ำใส่นาเนาะ ก็ดูดน้ำแห้งห้องน่ะ หอยขมบ่เฮ้ย คนมาหาหอยสิได้เฮ้ย ลงได้ คนมาหาหอยได้ ข้อยไปอาบน้ำคักแน่เลย ออกมาห้องน้ำ บัดไผโทรมาว่าบัดกี้ สักดาว่าเขาสิชวนไปหาหอยบ่ ไป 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 ลงเลย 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 เดี๋ยวหอยกระเป๋านี่โตเดียวแห้งเลยว่ะ เอา 3 บาทเหรอเนาะ ถ้าเราหอยแดงฮะ โอ้ หอย ลงไม่ผิด เอ้า คิดว่าอันมัน คันดูด เอาตอนมันแห้งลงเลยเนาะ หาหอยยามนี้ ทีมงานหาหอยเนาะ ทีมงานหาหอย ถือเป๋ามาใส่ คันคนดูดแล้วหอยมันบ่อยากมีแล้ว มันลี้แล้ว มันเข้าเบ้าแล้วหอยยามนี้ นี่มันตายให้หมดเลย นี่ มันขึ้นมาตายไปแล้วนี่ ตรงใหญ่นี่ โอ้ย คมนี่ บ่มีแล้วเฮ้ย มันเข้าเบ้าบ่แล้วหอยเนี่ย โอ้ บ่ได้แดกแบบนี้ เบิ่งคักแล้ว รถไถก็ดูดน้ำใส่น้ำแล้ว แห้งหมดแล้ว น้ำมันก็ดี ก็เนาะ เอื้อยสิได้หอยได้อยู่บ่มื้อนี้เนาะ สามสาวมาหาหอยเนาะ ทีมงานทำมาหากิน หลังจากเลิกเวียกเลิกงานอยู่บ่ได้เนาะ เก็บหอย เก็บหอย ได้กางเป๋าแล้วเนาะ หลังจากที่เก็บมาก็เป็นชั่วโมงแล้ว เกือบกางเป๋าเลย พอดี พอดี เบิ่งนู่นนี่ สิเกาะโซนี่ โอ้ บ้านเฮาเนาะ อยู่ดีกินดี ธรรมชาติสร้างไว้ก็ซี่แหละ นี่มันสิกัดข้าวที่ข้าวบัวอันนั้นเนี่ย ให้กูขึ้นก่อนบ่ดี ไปไปไป พอละ พอละ พอได้ต้มเนาะ อู้ บ่ได้หลายปานใด ดีกางหม้อหนึ่งเนาะ โอ้ ใส่ใบขี้หูด ใส่มะขามลงไป กำลังคด กำลังคด เผ็ดบ่ มันเผ็ดเดียว มื้อแรกกับหมากเผ็ดก็หมากเผ็ด ผมบอกน้องแล้ว เผ็ดเผ็ดเด้อว่ะ ปลาเจียวหมากเล่นอยู่นี่เนาะ เล่นยากเดี๋ยวจะเล่นยากเดี๋ยวเข้าห้องน้ำ